นะครับผม ตัวเดียวอันเดียวนะครับพี่น้องนี่ โอ้ นะ อยากให้พี่น้องนึกภาพเห็นเอ็นแก้วนะครับผม เอ็นแก้วที่แบบว่าเพิ่นกรุบๆ นะครับผมนี่ เล่นของแท้โลดนี่ สวัสดีครับ สวัสดีครับพี่น้องสู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง กับเมนูแซ่บๆ คือเก่า มาพี่น้องมา มื้อนี้ได้ นี่ นะครับผม ตัวเดียวอันเดียวนะครับพี่น้องนี่ โอ้ นะ อันนี้บ่ได้ลามกนะครับพี่น้อง แล้วก็บ่ได้ทะลึ่งนะครับผม เพิ่นคือของกินนะครับผม อันที่ผมแกว่งให้เบิ่งเนี่ย แกว่งให้เบิ่งเพราะว่าหยัง อยากให้พี่น้องนึกภาพเห็นเอ็นแก้วนะครับผม เอ็นแก้วที่แบบว่าเพิ่นกรุบๆ นะครับผมนี่ อันนี้ปลายเพิ่นนะครับผม นี่ ฮูไอ้ ใส่ซีซี ใส่สลิงเพิ่นนะครับผม หว่างเพิ่นปล่อยนะครับผม มา บัดนี้ พู้นนะ ยาวคักนะพี่น้อง ขอโทษขออภัยพี่น้องคนใดที่บ่กินนำผม พี่น้อง เล่นของแท้โลดนี่ แซ่บครับ ตัวเดียวอันเดียวเพิ่นว่าครับ กรุบๆ เข้าท่าเลยล่ะพี่น้อง อันนี้กกโคนเพิ่นครับ เหง้าเพิ่น คล้ายกันแล้วครับ เอ็นแก้วครับ แจ่วกับโอเอได้เฮ็ดให้ครับ น้องสาว สุดยอด ส่วนกินน้ำมันบ่กินครับ ขึ้นดังคักตัวนี้ครับ มัก เพิ่นจะออกกรุบๆ ผมมักคือหยังนะครับ อันนี้เป็นไอ้ตัวเดียวอันเดียวของงัวน้อยนะครับ เป็นงัวน้อย คันแม่นเป็นคนกะกำลังน้อยครับ กำลังหนุ่ม พอดีกินแซ่บ พอดีกำลังหวานครับ ยังได้กลิ่นของไอ้งัวส่ำน้อยอยู่ งัวน้อยอยู่ นี่ได้มาจากเขียงเนื้อคุณพ่อแสวงนะครับผม บ้านดอนจิกนะครับผม ขอบคุณหลายๆ นะครับผม คุณพ่อเพิ่นเอาให้ หนึ่งหางงัวกะแม่นเพิ่นเอาให้ครับ คุณพ่อนี่ มีทั้งหางงัวครับ มีทั้งตัวเดียวอันเดียว หางงัวครับ งามๆ เลยครับ นึ่งหางวัวนะครับผมนี่ ครับ งัวน้อยครับ ลูกค้าพ่อมันหลายๆ ไปบ่ทันบ่ได้กินนะนี่ครับ เข้าท่า ไข่หางงัวครับ อันนี้ไอ้ไข่เพิ่นน่ะดีนะครับพี่น้อง อย่าดราม่านะครับผม ก็คือเขาฮ้องหยัง ไข่เพิ่นนะครับ ไข่หลังบ่ ไข่หลังก็สิเป็นแนวใดอะ ไข่หลัง แต่ไข่เสี่ยงจี้บ่ อีกแบบหนึ่งไข่หลัง อันนี้ไข่หำเพิ่นนะครับผม ไข่ที่คู่กันกับตัวเดียวอันเดียวนะครับผม เด้งๆ ดึงๆ เข้าท่า เบิ่งหางนี่งามครับ เปื่อยครับ คุณพ่อเพิ่นนึ่งให้เลยนะนี่ครับ มาปุ๊บก็ต้มเพิ่มอีก เป็นเงาเลยครับ ท่อนปลายหางของงัว ไข่เพิ่นจะออกมันๆ ครับ จะออกมันๆ แต่บ่กรุบๆ คือจั่งลำกล้องเพิ่น นะ สะใจได้ว่างไอ้เพิ่นเปื่อยคักนี่แหละ เปื่อยคักอีหลี โถ คันไปนึ่งหางหรือว่าต้มหางได้เปื่อยขนาดนี้สุดยอดนะครับ เข้าท่า เหลือเง้าใหญ่หนึ่งครับ พุ้นเนาะ พี่น้อง โอ้ สุดยอดอีหลี นึ่งหางงัวครับตัวนี้นะครับผม เบิดไอ้ตัวเดียวอันเดียวนะครับผม กับปลายหางนะครับผม เหลือแต่เง้าใหญ่ เหลือแต่ท่อนใหญ่ของเพิ่น ขอบคุณนะครับผม น้องหมวยนะครับผม น้องโอเอนะครับผม เพิ่นเตรียมของให้ น้องเพิ่นก็นึ่งให้นะครับผม นึ่งต้มนะครับผม ตัวเดียวอันเดียวนะครับผม ช่วงหว่างหนึ่งบ่าวแดงวัดแพ็คของนะครับผม แพ็คของให้พี่ให้น้องนะครับผม ที่เพิ่นอุดหนุนนะครับผม น้ำปูร้าพาแซ่บบ่าวแดงน้องหมวยนะครับพี่น้อง แล้วก็ขอบคุณนะครับผม พี่จอยนะครับผม มากับโอเอกะแพ็คของนะครับผม ซอยน้องอีกนะครับผม สุดท้ายนะครับผม คุณพ่อแสวงนะครับผม ขอบคุณคุณพ่อเพิ่นนะครับผม เขียงเนื้อบ้านดอนจิกนะครับผม ของคุณพ่อแสวงนะครับผม ไปยามใดก็แถมให้แต่ลูกนะครับผม ได้ตัวเดียวอันเดียวบ่นะครับผม มาไข่หลังบ่นะครับผม เก็บไว้ให้ตลอด คันว่าผมสิไปนะครับผม ขอบคุณนะคุณพ่อคุณแม่เพิ่นเด้อพี่น้องนะ ฝากพี่ฝากน้องนะครับผม สุผู้สุคน คลิปนี้ก็ขอโทษขออภัยนะครับผม อย่าดราม่ากันนะครับผม เพราะว่าเป็นของกินนะครับผม ช่วงต้นคลิปนะครับผม เว้าไปนำแหน่ หัวไปนำแหน่ เพราะว่าหยังวะติครับ เพราะว่าโอเอมันก็อยู่นี่นะครับผม แล้วชวนน้องเพิ่นกิน เพิ่นก็บ่กินนะครับผม อาจจะมีจังหวะที่ผมหัวนะครับผม อาจจะดูเหมือนเป็นเรื่องตลกนะครับผม แต่บ่ได้ตลก เพราะว่าเป็นของกิน ก็เลยอดหัวบ่ได้เนาะพี่น้องเนาะ บ่ว่ากันนะครับผม ผู้ใดกินก็มาแซ่บๆนำกันนะครับผม ผู้ใดบ่กินก็บ่ว่ากันนะครับผม แต่ก็บ่ให้ว่านะครับผม ก็บ่ได้ว่าให้ดราม่ากัน สำหรับคนที่บ่มักหรือว่าบ่กินนะครับผม ผู้เพิ่นกินก็มีนะครับผม ของแซ่บก็คือบ่าวแดงเคยเว้าแหละครับ มันขึ้นอยู่กับผู้มักนะครับผม ต่อให้แพงปานใด คันบ่มักเขาก็บ่กินเนาะพี่น้อง คือจั่งทุเรียนนะครับผม ผู้บางคนกินฮอดโลละเป็นหลายๆบาทนะครับผม หลายๆร้อย หลายๆพันนะครับผม หรือมีกระทั่งเป็นหลายๆหมื่นนะครับผม เพิ่นก็กินนะครับผม ผู้เพิ่นบ่กินโลละเป็นแสน 200,000 เพิ่นก็บ่กินนะครับผม หรือสิให้ซื่อๆ เพิ่นก็บ่กินนะครับผม ก็คือของมักนะครับผม มันก็ขึ้นอยู่กับคนมัก คือว่าผู้มักก็กินไป ผู้บ่มักก็บ่ให้ว่าผู้เพิ่นกินนะครับผมนะ สุดท้ายท้ายสุดขอพี่น้องสุขภาพแข็งแรงเบิดสุผู้สุคนนะครับผม นอนหลับได้เงินหมื่น นอนตื่นก็ให้เงินหมื่นหายนะครับพี่น้อง ให้เงินล้านเข้ามาแทนที่นะครับผม แบมือเคยได้แก้วมื้อนี้โชว์โทษให้ก็อย่าได้มาผ่านนะครับผม ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม สวัสดีครับ